ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ތައުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ ކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިބަހުގެ އެކަޑަމީގެ އިސްވެރީން، އިންސާފަށް ލޯބިކުރައްވާ އަދުލުވެރި ފަނޑިޔާރުން، އަޅުގަނޑާއެކު މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ބައިވެރީން އަދި އެންމެހާ ޙާޟިރީން، ދުރާއި ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހިންނަކީ ޒަމާނުއްސުރެ މަސައްކަތްތެރިކަމަށް ލޯބިކުރާ ބައެއް. ކިއްސަރު ވަޑާމާ، މަސްވެރިކަމާ، ދަނޑުވެރިކަމާ، ގަލުވަޑާން ފަދަ މަސައްކަތްތަކަކީ ދިވެހިން ޒަމާނުއްސުރެ ކޮށްއުޅުނު މަސައްކަތްތައް. ދިވެހިންގެ މި މަސައްކަތްތަކުގެ ތެރެއިން ދިވެހި އުފެއްދުމެއް ފެނުމުން އެންމެ އުފާވާ އެއް އުފެއްދުމަކީ ލިޔެލާ ޖެހި އުފެއްދުމެކޭ ބުނުމަކުން ދޮގަކަށް ނުވާނެ. ނަމަވެސް، މިއަދު އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް މިއަދު މިދަނީ އުވެމުންކަން، ނެތެމުންކަން. މި މަސައްކަތް އަޅުގަނޑުމެން ކުރިއަރުވަން އެބަޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފާ މައުޟޫޢަކީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުވޭނީ މި މައުޟޫޢު. އާދެ، ކޮންމެ މަސައްކަތަކީ ވެސް އެ މަސައްކަތެއް ކުރުމަށް އެތައް ވަގުތެއް، އެތައް ހަކަތައެއް ހޭދަވާ މަސައްކަތެއް. ހަމަ އެހެންމެ ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ވެސް އެ މަސައްކަތެއް ކުރުމަށް އެތައް ވަގުތެއް، އެތައް ހަކަތައެއް ހޭދަވާ ކަވި މަސައްކަތެއް. މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް މިހާ ބުރަ މިގޮތަށް ކުރާ މަސައްކަތަކަށް ހަމަ އަގު ލިބެން ޖެހޭ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ރަނގަޅު އަގެއް، ހަމަ އަގުން އެތަކެތި ވިއްކޭނެ ގޮތް ހަދާދޭން އެބަޖެހޭ. ލިޔެލާ ޖަހައިގެން އުފައްދާ ތަކެތި ރަނގަޅު އަގެއްގަ ވިކޭނެ ގޮތް ހަދާދޭން އެބަޖެހޭ. އެހެން ނޫންނަމަ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއަރައިގެން ދާނެތޯ؟ އާދެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމަށްޓަކާ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހަމަ އަގު ލިބިދޭން އެބަޖެހޭ. އާދެ، ދުނިޔަވީ ކޮންމެ ކަމަކީ އަބަދު އެއްގޮތަކަށް އޮންނާނެ ކަމެއް ނޫން. ހަމަ މި ބީދައިން ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ވެސް ބަލާލަމާތޯ؟ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް މިދަނީ އެއްދުވަހުން އަނެއްދުވަހަށް އުވެމުން، ނެތެމުން. މި މަސައްކަތް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި ޒުވާން ޖީލަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ދަސްކޮށްދޭން އެބަޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ޔުނިވާސިޓީތަކާ ސްކޫލްތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް އިލްމީ ފެންވަރެއްގަ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ދަސްކޮށްދެވިދާނެ. އެކަމުގެ ސަބަބުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ވާސިލްވެ، މި ޒުވާން ޖީލަށް ވެސް ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ދަސްވެގެންދާނެ. އެހެންކަމުން، ލިޔެލާ ޖެހުމުގެ މި މަސައްކަތް ކުރިއެރުމަށްޓަކާ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ދަސްކޮށްދޭން އެބަޖެހޭ. އާދެ، ކޮންމެ ކަމަކީ ވެސް ޝައުގުވެރިކަމާއެކު ނޫނީ ނުކުރެވޭނެ ކަމެއް. އެކަމަކާމެދު ޝައުގުވެރިކަމެއް ނުވަތަ ކުރާ ހިތުން ނޫނީ ނުކުރެވޭނެ ކަމެއް. ރަނގަޅަކަށް ނުކުރެވޭނެ ކަމެއް. ހަމައެހެންމެ ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ވެސް އެ މަސައްކަތް ކުރުމަށްޓަކާ، އެ މަސައްކަތަށް ޝައުގުވެރިކަމާއެކު ނޫނީ ނުކުރެވޭނެ މަސައްކަތެއް. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ޝައުގުވެރިކަން އުފެއްދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތުން ފައިދާޔާ ފައިސާ ހޯދާނެ ގޮތް އަޅުގަނޑުމެންނަށް އަންގާދެވިދާނެ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަކީ ވެސް ނަފާ ހޯދިދާނެ، ވިޔަފާރިއެއް ހިންގޭނެ މަސައްކަތެއްކަން އަޅުގަނޑުމެންނަށް ކިޔާދެވިދާނެ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް އިތުރަށް ޝައުގުވެރިކަން އިތުރުކުރުމަށްޓަކާ ލިޔެލާ ޖެހުމުގެ އުފެއްދުންތައް އަޅުގަނޑުމެންނަށް ގިނަކުރެވިދާނެ. އެކަމުގެ ސަބަބުން ފަތުރުވެރިންނަށާ ކުޑަކުދިންނަށާ އަޅުގަނޑުމެންގެ މި ދިވެހި މުޖްތަމަޢުއަށް ލިޔެލާ ޖެހުމުގެ ގިނަ މަސައްކަތްތައް ފެނުމުގެ ސަބަބުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ޝައުގުވެރިކަން އުފެދޭނެ. މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ލިޔެލާ ޖެހުމުގެ ތަކެތި ނުވަތަ ލިޔެލާ ޖަހާފައިވާ ތަކެތި އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށްވެސް މަދުން. ގިނައިން ފެންނަނީ މާޓުކުރިއެއް ނުވަތަ މޭޒުމަތީ ބަރެއް. އެހެންކަމުން، ލިޔެލާ ޖަހާ ތަކެތި، ލިޔެލާ ޖެހި ގިނަ އުފެއްދުންތައް އުފެއްދުމަކީ ވެސް އެ މަސައްކަތާމެދު މީހުންގެ ޝައުގުވެރިކަން އުފެއްދިދާނެ ކަމެއް. ލިޔެލާ ޖެހުމުގެ މި މަސައްކަތް ކުރިއެރުމަށްޓަކާ މީހުން ޝައުގުވެރި ކުރުވަން އެބަޖެހޭ. އާދެ، މި ޒަމާނުގަ މަސައްކަތެއް ކުރާއިރު، ޒަމާނީ ގޮތްތައް، ޒަމާނީ އުސޫލުތައް ބޭނުން ކުރަން އެބަޖެހޭ. ހަމައެހެންމެ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރުމަށްޓަކާ ޒަމާނީ އުސޫލުތަކާ، ޒަމާނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް އަޅުގަނޑުމެން ބޭނުން ކުރަން އެބަޖެހޭ. މިކަމުގެ ސަބަބުން އެ މަސައްކަތަށް ހޭދަވާ ވަގުތު މަދުވެފަ، މަސައްކަތުގެ ފެންވަރު އިތުރުވާނެ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އިތުރަށް ތަރައްގީކޮށް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ޒަމާނީ ކުރެވިދާނެ. އާދެ، ލިޔެލާ ޖެހުމަކީ ލިޔެލާ ޖެހުމުގެ ކޮންމެ ކަމަކީ ވެސް އެ މަސައްކަތަށް ހިތްވަރު ލިބިގެން، ހިތްވަރު ލިބުމުގެ ސަބަބުން އެ މަސައްކަތް ކުރިއަރައިގެން ދާނެ ކަމެއް. އެ މަސައްކަތެއް ކުރާ ފަރާތްތަކަށް އެ މަސައްކަތެއް ކުރުމަށް އިތުރު ޝައުގުވެރިކަމެއް، އިތުރު ހިތްވަރެއް ލިބިދޭނެ ކަމެއް. އެހެންކަމުން ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ހިތްވަރުދީ ހެދިދާނެ. ހިތްވަރުދީ ހެދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހިލޭ އެހީދީ ލުއިލޯންތައް ކައުންސިލްތަކަށް ދެވިދާނެ. މީގެ އިތުރުން ވިޔަފާރިވެރިންނަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް ސްޕޮންސާއެއް ވެސް ދެވިދާނެ. ރަށު ފެންވަރާ އަތޮޅު ފެންވަރުގަ ކައުންސިލްތަކަށް ލިޔެލާ ޖެހުމުގެ މަސައްކަތަށް އެވޯޑެއް ވެސް ދެވިދާނެ. މިކަމުގެ ސަބަބުން އެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް އިތުރު ހިތްވަރެއް ލިބި، އެ މަސައްކަތާމެދު އޮންނަ ޝައުގުވެރިކަން އިތުރުވެ، އެ މަސައްކަތް ކުރިއެރުމަށް މަގުފަހިވާނެ. އެހެންކަމުން ލިޔެލާ ޖެހުމުގެ މި މަސައްކަތް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހިތްވަރު ދޭން އެބަޖެހޭ. އާދެ، ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން އެތައް ކަމެއް، ކުރިއެރުމަށްޓަކާ ކުރެވޭނެ އެތައް ކަމެއް އެބަ ހުއްޓޭ. ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ކުރިއެރުމަށްޓަކާ އެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހަމަ އަގު ލިބިދީ، އެ މަސައްކަތް އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ދަސްކޮށްދީ، ޒުވާން ޖީލްތަކަށް ދަސްކޮށްދީ، އެ މަސައްކަތާމެދު މީހުން ޝައުގުވެރި ކުރުވާ، މި މަސައްކަތް ޒަމާނީކޮށް، މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް އަޅުގަނޑުމެންނަށް ހިތްވަރު ދެވިދާނެ. އާދެ، އަޅުގަނޑު އެދެނީ ލިޔެލާ ޖެހުމުގެ މަސައްކަތް އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް މީގެ އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހިވަންތަ ގޮތްތަކާއެކު، ޒަމާނީ ދިވެހިވަންތަ ގޮތްތަކާއެކު ދިވެހިވަންތަ ފޯރުކޮށްދިނުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.